나는 2024년 계획을 안 세웠다. 그래서 첫날부터 술이다. 예, 여러분 이제 새해 복 많이 받으세요. 2024년이 왔습니다. 저는 2024년 오늘 첫 소주 한 잔 이제 합니다. 한 잔이 아니지요. 예, 이렇게 뭐 이제 통닭을 뜯으면서 이제 할 겁니다. 저기 어이구. 여기 다른 저 독거 이래 뭐한 혼자 사시는 노총각 형님들 예 동영상 보면서 한잔 할 겁니다. 예. 자, 짠. 새해 여러분 뭐 하시는 일 잘 되고 건강하시길 이제 바랍니다. 혼자 마셔도 맛은 달달하다. 양수경 선생님의 노래를 듣는다. 그렇게 가시나. 김현정 누님의 노래를 듣는다.
해장용 라면을 끓인다. 난 스낵면을 잘 못 끓인다. 술 먹고 라면 먹으니 맛있다. 새해 첫날이나 둘째 날 늘 그랬듯이 쌓아놓은 술병을 털러 간다. 이렇게 소주와 맥주병을 팔아서 소주 2병을 산다. 부대찌개를 끓인다. 잘 끓여졌다. 오랜만에 부대찌개를 먹으니 맛있다. 근데 라면을 너무 많이 먹어서 큰일이다. 그러나 라면은 나의 소울푸드다. 라면은 언제나 맛있다. 그러나 혼자 먹으니 씁쓸하다. 노래 지긴다. 혼술과 정말 잘 어울리는 노래다. 최성수 쌤의 남남. 혼술과 정말 잘 어울리는 노래다. 그녀가 생각난다. 야속한 그녀. 어디서 잘 살고 있을 듯. 잘 살았으면 좋겠다. 진심으로. 남자는 채소 라면 2개,
술이 예 마지막 잔이고 이제 편육이 이제 좀 남았습니다. 편육. 이제 막잔하고 끝내게 끊을. 오? 스미마셍. I'm sorry. 예, 막잔하고 저는 끝내겠습니다. 이래 김치를 이래 얹어 갖고